ފާތުމަތު ނާލިޔާ. އެހެންވެއްޖެ ތި ފާތިމާއެއްނު. ފާތުން. ނާ، ފާތިމާ. ފާތިމާ ނައިސް. ޑަމްބްލްޑޯ މަރުވާން އެއުޅެނީ. ރަވީ! ނުފިލާ ހަނދާނުން ތި ހިނިތުންވުން. އިނގެޔޭ ތި ހިތުގަ ވާހާ އިހުސާސާ. ލޯތްބާ ކުލުނާ އެބަ ހާމަވޭ. އަނދިރިން ހީވޭ ގޮވާހެން އަބަދަށް ލޯބި ލޯބިން ލޯބިދޭނަން. ފާތިމާ. ބަބާ. އޯކޭތަ؟ ހިތްމަގޭ ތަޅުވައިފިޔޭ ފާތިމާ. އަތުގަ ހިފާ 5K ޖަހަން އުޅުން މި އަތަތީ. ފާތިމާ. މީ މަގޭ ފާތިމާ. އަންހެނުން މިއޮއްގެން ބުރުގާ އެޅި. މިހާރު މި ފާތިމާ. ރަވީ. އަނބު އަސާރަތަ ތިޔަދަނީ؟ ވޯޓަ ބްރޭކް ވީއޭ. ހިނގާބަ ދާން. ހިނގާބަ ދާން އަވަސް ކުރާ. ވިއްސާރަ ގޮވުނު ނޫރުއަކާ ބައްޕިއަކާ. އެކޮބާ މަންމި؟ މަންމި ނޫޅެނީ މި ސްޓޯރީގަ ދޯ؟ މި ހަމައެކަނި ނޫރުއާ ބައްޕިގެ ސްޓޯރީ. މަ ބުނީމެއްނު ރޮވޭނެ. މީ އަސްލެއްވެސް ނޫނެއްނު، ކުޅެފައެއް ނޫންތަ؟ އެކަމް އަސްލު ނޫންނަމަ އެވަރެއް ނުކުރާނެއްނު. ދެން ހިނގާ އެޕްލައި ކުރަން. I have only O levels އޭ. ހުނަރު ޕްރޮގްރާމްގަ ނުބަލާނެ ކަންނޭ އެއްޗިއްސަށް. އެމީހުން ޓްރޭނިން ދީފަ ނަގާ ވާހަކައެއް ބުނެފަ އޮތީ. ރަވީ ކައިރި ބުނެފަ އެޕްލައި ކޮށްލަން ވީއެއްނު ދެން. އޭނަގެ ފާތިމާއަށް ނޯއޭ ނުބުނާނެއްނު. މެރީ ކުރިފަ ހުންނަ ތި ރޮމޭންޓިކް ބައެއް ނީނދޭ. އިނގޭނު. ކިހިނެއްވީ ދަރިފުޅާ ތި ރޮނީ؟ އާދެ ބައްޕަ ކައިރި ސްޓޯރީ ކިޔާދޭން. ރީޝާޔާ މަށާ އެބަ ވިސްނަން އެމްޓީސީސީގެ ހުނަވަރު ޕްރޮގްރާމަށް ޖޮއިން ކުރަން. އެއީ ކޮން ޕްރޮގްރާމް؟ 3 މަންތްސް ޓްރޭނިން ދީފަ ސިލެކްޓް ވެއްޖެއްޔާ ޖޮބް ލިބޭނެ. ދެން ނޫރު ބަލަނީ ކާކު؟ މަންމަ ބުނި އައިސްދޭނަމޭ. ކޮން ޑިޕާޓްމަންޓަކުން؟ ޓްރާންސްޕޯޓް ސެކްޝަންގެ ބަސް ޑްރައިވަރޔާ ބަސް ކޮންޑަކްޓަރ އެ ޕޮޒިޝަންސްތައް ހުރީ. ބަސް ނޫން އެހެން ތަނެއް ނެތްތަ؟ މިބުނީ އޮފީސް ބަޔަކުން ނެތްތަ ލިބޭކަށް؟ ނޭނގެ، އަދި ދިޔައިމަ އިނގޭނެ. އައްސަލާމު ޢަލައިކުމް. އެމްޓީސީސީއަށް މަރުޙަބާ ހުރިހާ ކުދިންނަށްވެސް. ސޯ، ހުނަވަރު ޕްރޮގްރާމަކީ އެމްޓީސީސީ މި އާންމުކޮށް ރާއްޖޭގެ މާކެޓްގަ ނުލިބޭ ޓެކްނިކަލް ދާއިރާތަކަށް މީހުން ޓްރެއިން ކުރަން ވެގެން ހިންގާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް ތިކުދިން ކޮމްޕްލީޓް ކުރީމަ މިކޮޅުން ވަޒީފާ ހަމަޖެހިގެން ދާނެ. ދެން ހަމަ އަނެއް މި ޕްރޮގްރާމް ކުރިއަށް ދާއިރުގަ މި 3 މަންތްސް ވަންދެން ލިބޭނެ 5000 ރުފިޔާގެ އެޕްރެންޓިސް އެލަވަންސް އެއްވެސް ހުރިހާ ކުދިންނަށް. މިހާރު މިސާލަކަށް ދުއްވަން ނޭނގުނަސް ވެސް އަނެއް ދަސްކޮށްދޭނެ ދޯ މިކޮޅުން؟ ޔެސް، ހަމަ ފުރަތަމަ 3 މަންތްސް މިކޮޅުން ދަސްކޮށްދޭނީ. ދަސްކޮށްދީފަ ދެން ދަސްވީމަ ލައިސަންސް ނަގަން އެރޭންޖް ކުރާނީ. އަންހެން ކުދިންނަސް ބަސް ދުއްވޭތަ؟ ކީއްވެ ނުދުއްވެންވީ؟ ތެދެކޭ، ތެދެކޭ، ވަގުތު ފާލަން މަތީ އިނދެލީ ވިސްނަން، ދަތުރު ރާޅަށް ބެލީ ދާތީ. ތެދެކޭ، ވަގުތު ފަސްދީ ނާލިޔާ، ވެލްކަމް ޓު ޓީމް އެމްޓީސީސީ. މިހާރު ޕަރމަނެންޓް އެމްޕްލޯއީއަކަށް ތި ވަނީ. ދެން ނާލިޔާގެ ހަސްބެންޑާ ދަރިފުޅު އެންރޯލް ކުރެވެން މިކޮޅުގެ ފެމިލީ ހެލްތް ޕްލޭންގަ. އަނެއް މި ފޯމާ އެއްކޮށް އައިޑީ ކާޑް ކޮޕީއެއް ވީހާވެސް އަވަހަކަށް މިކޮޅުން ހުށަހަޅާލަދިނީމަ ރަނގަޅުވާނެ. ނާލިޔާ، ކިހިނެއްވީ އައިޑީ ކާޑު ބޭނުންވީ؟ އެއީ އޮފީސް މެޑިޕްލޭނަށް އެންރޯލް ކޮށްލަން. ފެމިލީ ވެސް ލިބޭތަ؟ މުސާރަ ކެނޑޭ ގޮތަށް އެންރޯލް ކޮށްލެވޭ. ބައި ދަ ވޭ، މީ ނަންނު، ޑެޕިއުޓީ ޑިރެކްޓަރ. ހާއި. އެމްޓީސީސީގަ ތަ އުޅެނީ؟ ލައްބަ. ކޮން ޑިޕާޓްމަންޓެއް؟ ހުނަވަރު ޕްރޮގްރާމް ޓްރޭނިން މި ނިމުނީ ހަމަ. ބަސް ޑްރައިވަރ. ޓްރާންސްޕޯޓް ސެކްޝަންގަ އުޅެނީ ދޯ؟ އަހަރެން މީޓިންއަކަށް ދާން ޖެހޭ ބައި. ދަން. ކޮބާ މަ ނެކްސްޓް ވީކްގަ އިނގޭ. ހިނގާ ސައިދޭން ދާން. އަދި 2 ވީކްސް ފަހުންނޭ ދުއްވޭނީ. އޯ، އެހެންތަ؟ ފްރައިޑޭ ޑިއުޓީތަ؟ ޕިކްކޮށްލައިގެން ދާތި އިނގޭ. ގަޑި ޖެހިއްޖެ އަޅެ. މަށަށް އެހީވެބަލަ. މަގޭ ދަރިފުޅު އެއޮއް މަރުވަނީ، ހިނގާބަލަ އަވަހަށް. ކަލޭމެން ވެސް އާދެބަލަ މަށަށް އެހީވާން. ހިނގާބަލަ. މިއަދު މީ ހުކުރު ދުވަހެއް، އެއްވެސް އެއްޗެއް ވެސް ނުލިބުނު. އާދެބަލަ އެންމެން. ބަލާބަލަ ވާ ގޮތެއް އެނިޔަ. ބަލާލަ އަނގައިން އެއްޗިހިތަކެއް ވެސް އެބަ އާދޭ. އަވަހަށް ގެންގޮސްދީބަލަ. މިއޮތީ ބަސް، ބަހަށް އަރުވާ ހިނގާ. ކޮބާ ޑްރައިވަރު؟ ޝިފްޓް ނުފަށާ ޑްރައިވަރު އެބަ އާދޭ. ކިހިނެއް ބައިނެއް އެވީ؟ ދައްތަ ކީކޭ ޑޮކްޓަރ ބުނީ؟ ޑޮކްޓަރ ބުނީ އޯކޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދައްތައަށް އެނގޭ ތި ޓީޝާޓް ލާފަ ހުރީމަ ހީވާނެކަން. ދައްތަގެ ދަރިފުޅުގެ ފުރާނަ ސަލާމަތް ކޮށްދިނީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތެދެކޭ، ތެދެކޭ، ވަގުތު ފާލަން މަތީ އިނދެލީ ވިސްނަން، ދަތުރު ރާޅަށް ބެލީ. ރާވީ ވައިފް ބަސް ދުއްވާތަ؟ އަހަރެން ވައިފް ހާދަ މޮޅޭ. ނޭނގެ ބަސް ދުއްވާ ކަމެއް ވެސް. އަންހެން ކުއްޖަކު އަލަށް ކަންނޭނގެ މި ފެނުނީ. އަލަށް ދޯ ދޭ. ރަވީ، ވައިފް ދޯ މީ؟ އާ، މިހެން ވާން ޖެހޭނެ. އަންހެން ކުއްޖެއްކަމަށް ކޮންމެ މަސައްކަތެއް ކުރެވެން ވާނެ. ނަހަ، އަހަރުން ޕޭޖުގަވެސް ކޮންގްރެޗުލޭޓް ކޮށްލަން ވާނެ. ސޯޝަލް މީޑިއާ ޕޯސްޓެއް ހަދާއްޗޭ. އަހަރުން ސްޓާފެއްގެ ވައިފް ވިއްޔަ ދޯ. އޭ ނޫރު، ބައްޕި ސްޓޯރީ ކިޔާދެންތަ؟ އާދެބަ. ބައްޕި ސްޓޯރީ ކިޔާދެންތަ؟ ސްޓޯރީގަ އުޅެނީ ބައްޕިއަކާ ނޫރަކާ. އެކަމް އެ ބައްޕަ އެހާ ރަނގަޅެއް ނޫން. ނޫރުގެ މަންމި ނުކިޔަވާ ހުރީމަ ބައްޕައަށް ހީވީ މަންމި ވަޒީފާއެއް ނުލިބޭނޭ. ނޫރުގެ މަންމަ ބަސް ދުއްވާތީ ބައްޕި އުޅެނީ ލަދުން. ކުޑަކޮށް ހުންނާތީ އެހެން މީހުންނަށް ބެލެން. އަންހެން ކުއްޖާ ކިތަންމެ ކުޑަކޮށް ހުއްޓަސް، ކިތަންމެ ނިކަމެއްޗަސް، ހަމަ ވަރަށް މޮޅުވެދާނެ. ބޮޑު ބަހެއްވެސް ހަމަ ވަރަށް މޮޅަށް ދުއްވަފާނެ. ހަމަ ކޮންމެ ފަދަ ކަމެއް ކޮށްފާނެ. ނޫރު އެހެން ނޫޅެއްޗޭ އިނގޭ. ބައްޕައަށް ވީ ގޮތަކީ މިގެ ފާތިމާ މަތިން ހަނދާން ނެތުން. ތެދެކޭ، ތެދެކޭ، ވަގުތު ފާލަން މަތީ އިނދެލީ ވިސްނަން ދަތުރު ރާޅަށް ބެލީ. އައްސަލާމު ޢަލައިކުމް. މިއަދަކީ އަންހެނުންގެ ދުވަސް ކަމުގަ ވާތީ އަޅުގަނޑު މި ބައްދަލުކޮށްލަނީ އެމްޓީސީސީ މާފަންނު ބަސް ޓާމިނަލް. މި ދުވަހާ ގުޅިގެން މި ބަސް އޮޕަރޭޓް ކުރަން ހަމަޖެހިފައިވަނީ ހުސް އަންހެން ބޭފުޅުން. މި ދުވަހަކީ އެމްޓީސީސީ ވެސް އަދި ރާއްޖެ ވެސް ވަރަށް ތާރީހީ ދުވަހަކަށް ވެގެންދާނެ. އެމްޓީސީސީގަ މިއަދު މަސައްކަތްކުރާ އަންހެން ކުދިންނަކީ އެމްޓީސީސީގެ ކުރިމަގު ބައްޓަންކުރުމުގަ މުހިއްމު ދައުރެއް އަދާކުރަމުންދާ އަންހެން ކުދިންތަކެއް.